ইন আবার সুদ মনে ন গরিস, আঁই তোরে সুদি টিয়া ন দি। ইন আদিয়া দিয়র দে, তুই আঁরে 500 আদিয়া দিয়র দে। 3000 টিয়াত 500 টিয়া আদিয়া লই দে। বেনামাজি ফুয়াদি কুরবান গইল্লে কুরবান অইবো না ওডা? তুই কি ওরা ভালা মানুষ নাকি? আঁর মানে বেনামাজি, তোর মানে সুদি ফুয়ারে কুরবান গরি দিয়া, তোর পাঁচ ফুয়া অইবো ওরা। তোর ফুয়াদি কুরবান গইল্লে আঁর কুরবান অইবো। তোর ফুয়ারে কুরবান গইল্লে আঁর কুরবান ন অইবো দে। তোর ফুয়ারে কুরবান গইল্লে। তোর ফুয়ারে কুরবান গইল্লে। বাহ, বাহ, বাহ। ওরা একজন বেনামাজি, আর একজন সুদখুর। এরে মাঝে ওরা তুইলে তো সব হান হারা গরু। তুই তো হিসাব গরে তো গরুর মাঝে গোস্ত হদিন অইবো। তই তোরার মতো শ্রেষ্ঠ কুরবান গরে বাংলাদেশে কারা আছে নে? এরে তোঁয়ারা দিন আলাপ বুঝছ। এরে মাঝে তোঁয়ারা দোনো তো সেকেন্ড ভুল ভাই আই। এই, কি ভুল ভাই দে? তুই কি ভুল ফালি দে? তুই কি ভুল করছিস? দেহাই দি তো, সবুর করছ না। রাতে হতো আয়া। বদ্দা নাকি? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছন নে? আছি ও ভাই। বদ্দা, এক্কান বিপদত বাজি আইছিলাম তো, নয় না। 2-3 হাজার গরি লাগতো না। বলে, অবস্থা টিয়া ওডা ভাবি টিয়া খুঁজর দে। আর তো টিয়া নাই, আরাম টিয়া নাই ওডা। উগ্গুয়া টিয়া নাই। বদ্দা, অনারে মুড়ি বান্ধি নি। অনর হাঁস মাছ ন নাই, ন জানি নে। অনর দি কিরিয়া গরে দেন না। অসুবিধা নাই, আমরা থাইবো দেরি। দিন দেরি। দিয়ন না, অসুবিধা নাই। দিবেন, এই কদিন মতো দিবেন। ওডা, তোঁয়ার আর এক্কান দোষ আছে। যার তার কিন্তু চার দোয়ানত যিন কিয়া তুই অসুরা। আর টিয়ার হতাগান হলি দে ফরে। আগে হই ন ফারস ইয়ান। ওডা, টিয়ার কি অভাব আছে দে না আঁত্তু? হালি আঁরি ন চারিয়া না ওডা। হাজারে 200 200 গরি ওরে, 3000-র মাঝে 600 টিয়া দিয়া ফরিবো। ফারিবি নে চা? বদ্দা, অনে এন গরিবান দেরি, এন আসতে পারবে, অনর ভাই বিপদত আছন, অনর দায়িত্ব দে। অসুবিধা নাই, দিয়ুম, হাসান করবো, অসুবিধা নাই। দন, আঁরে 3000 টিয়া দন নি, সারি ফেলে দিবে, হদ্দিনর ভিতর, অসুবিধা নাই, মারা যাই। ধর। কি বদ্দা, টেবিলর তলত থেকে? না, তুই বেকুব ন হ। এইল্লা টিয়া টেবিলর উঅরত্তু যা না, তলত্তু যা দে, তলত। গনি চা, সুন্দর গনি, গনি চাইলো। বদ্দা রে, 2500 কিয়া? ইয়ান 3000 দিবার হতা দে। এই তো। 500 টিয়া তুই উগ্গুয়া দিবি বুলি ন হস। 500 ইবা আগে হালি লই দে, 3000 ফরে দিবি দে। 500 আগে। ওডা ইবা আদিয়ার টিয়া ন, ইবা আগে লুয়া ন ফরিবো না। ইন আবার সুদ মনে ন গরিস, আঁই তোরে সুদি টিয়া ন দি। ইন আদিয়া দিয়র দে, তুই আঁরে 500 আদিয়া দিয়র দে। 3000 টিয়াত 500 টিয়া আদিয়া লই দে। এরে বদ্দা ঠিক আছে, মুসিবতত তো ইদান নানো শুকরিয়া গরা ফরিবো বদ্দা। আচ্ছা, ঠিক আছে। যা, যা, যা। হ্যাঁ। দোয়া গইজ্জুম বেডা, তোর এইল্লা মানুষ আরো বউত আইবো। যা। এইল্লা ব্যবসা অইলে অসম্ভব ভালা অইবো। চা দোয়ানত পর্যন্ত আঁত্তু। এরে কিল নাই, কিল নাই, শুধু যার দে, যার দে। ইয়া 500 ইনকাম গরি ফেলাই। এহন সইদার ফুয়া আইবো। ইতে হওয়া জানলে হন অইবো। ফাড়াইয়ার দাদা বড় সুখ আছে। নহর বেড়া, ফাড়াইয়া খুব খারাপ আছে। হ্যাঁ। ধরে ধরে। আঁই কি গরি আমি বাদ দে। তোঁয়ারা গরু কিনি ফাইজ্জো না? এ গরু কিনতে আমরা হনমি হিসাবে মিলে না। আঁই জানি ওরা, তোরা গরু কিনি হারি। ইয়ে গরু দাও। না, এটা তো ভালো তো 90,000 টিয়া দিবে, এই। কি লাগে, ওটা ভালো ছিল। ওটা 90,000 টিয়া দিবা, হচ্ছে নাই। আঁই ইবা হিসাব গরি চাই। ইবা গোস্ত অইবো যে 2 মন। 2 মন মানে 80 কেজি। ইতে এক দাম অইয়ে তো 90,000। 90,000 মানে কেজি হঅ টিয়া দরে ফরের, চিন্তা গরি চা চাই। তোমার নয় ওটা। যদি সে বললে 1000 টিয়ার উপরে কেজি অইবো। তোরা তো বাহান হারা যায়, আমি তো মানে করে ভালো লাগে। ওরা, ওই অন্তু আইবো সদা বাজারর সাইডে তোমার, ওই হারা কেনা হারা আমি কি আমি দিলে হতো লাগবে, কি আমি দিলে না? এই বই ওটা ভালো অইবো, ওটা এই দাম অইয়ে দে, এই হিসাব গরি, ইবা কেজি ফরিবো 500, ওই তো 550। ওটা তো বহুত ভালো অইবো। ওটা দিলে এক কাজ করি, খালি গরু কিনি বেড়াই। এরকম পাঁচ কিনি দুই নম্বর হবে। এখন তো আরেকটা হতা বেডা। এহন হান হাডা গরু ইবা লইতো হয় তো, আর বেডা তোর ফুয়াতে কুরবান গইত্তে আঁত্তে এক্কানা সংকোচ লাগে। তুই তো বেডা নামাজ দুয়া ন ফরস। তুই নামাজ ন ফরি দিলে কেন অইয়ে দে? নামাজ ন ফইল্লে কেন অইয়ে দে মানে? বেনামাজি ফুয়াতে কুরবান গইল্লে কুরবান অইবো না ওডা? তুই কি ওরে এত ভালা মানুষ নাকি? আঁর নান উগ্গা বেনামাজি, তোর নান সুদি ফুয়ারে কুরবান গরি দিয়ে, এত বড় তোর ফাঁচ ফোয়াল বুলি ওডা। ওডা, আঁর ফাঁচ ফোয়াল হদ্দে, আঁই নামাজ দুয়া ফইত্তো যাই দে, তুই তো নামাজ ন ফরস, ও মুরুক্ক, নামাজ দুয়া ফইত্তো যাই দে রে, ফুইন্নি দে, মানে, বেনামাজি ফুয়াতি কুরবান গরিলে কুরবান ন। এরে আঁই সুদির হতা হনদিন ন ফুনি। ওডা নোয়া গরি তুই ইবা বচন হত্তু গাই দিলি না রে? তুই তো সুদি, তুই সুদি দে, সুদির বিরুদ্ধে হনো হতা ফুনিবি না, তুই তো আঁরে দেখিবি না তোকে। তারা করে শুনতে রাখে দেখেন। এহন আঁই সন্দেহ গরি, সুদির ফুয়ারে কুরবান গইল্লে কুরবান অইবো না। তোর ফুয়াতি কুরবান গইল্লে আঁর কুরবান অইবো। তোর ফুয়ারে কুরবান গইল্লে আঁর কুরবান অইবো দে। তুই যখন বেডা, তোর ফুয়ারে কুরবান গইল্লে। তোর ফুয়াতি কুরবান গইল্লে। বাহ, বাহ, বাহ। আঁই বাংলাদেশর মাঝে তোঁয়ারার মতো শ্রেষ্ঠ কুরবান গরে আর ন দেখি। আরেক জ্বালা এনে ইটা জ্বালা সইতে ন হরে, তুই এখন কি করি দে? ন হয় ওডা, তোরা একজন বেনামাজি, আর একজন সুদখুর। এরে মাঝে ওডা তুইলে তো সব হান হাডা গরু। তুই তো হিসাব গরে তো গরুর মাঝে গোস্ত হদিন অইবো। তই তোরার মতো শ্রেষ্ঠ কুরবান গরে বাংলাদেশে কার আছে নে? তে কেন এদের ওডা? হ্যাঁ? আঁরা নাকি হামাইয়া টিয়া ন অইয়ে নাকি? এরে মাঝে তুই হতাইন কেন নস? ফুন, আঁই কম্পিউটার সিভিলো হান গরা লিখা। এরে তোঁয়ারা যিন আলাপ গইজ্জস, এরে মাঝে তোঁয়ারা দোনো তো সেকেন্ড ভুল ফাই আঁই। এই, তুই ভুল ফাইয়স দে? তুই কি ভুল ফাইলি দে? তুই কি ভুল ফাইলি দে? দেহাই দিত, সবর গস্ত না। আঁই ওরা, তোরার মতো বেনামাজিও নয়, সুদখুরও নয়। আঁই মসজিদত নিয়মিত নামাজ ফইত্তো যাই, মৌলভী সাব লই উডা বুড়ো তো বলি দিত না। আঁই ওরা মসজিদত হুজুরত্তু ফুইন্নি দে, হান হাডা গরু কিনিলেও কুরবানি ন অইবো, শিং ভাঙা গরু কিনিলেও কুরবানি ন অইবো, আর গোস্ত হিসাব গরি গরু কিনিলে কিয়ও কুরবানি ন অইবো। হুজুরে আরো হইয়ে দে, সুদি টিয়া লই কুরবানি গইল্লে কুরবানি ন অইবো। শুধু সুদি টিয়া লই কুরবানি গইল্লে কুরবানি ন অইবো দে নয়, যে সুদ লাগায় ইতার ফুয়াতি কুরবানি গইল্লে ইয়ো কুরবানি ন অইবো। হ্যাঁ, ইতারে কে হয়, আঁই বলে বেনামাজি দিয়ে বলে, আঁর ফুয়ারে কুরবান গইল্লে কুরবান অইবো দে। তুই হয়তো খুশি নইস। আচ্ছা, গিয়া কি? উগ্গা গরুর মাঝে কুরবানি হ বরাত গরি ফারে? ওরা আগে তো মুরুক্ক নাকি? উগ্গা গরু সাত বরাত কুরবান গরে দে। মনে গর, উগ্গা গরুর মাঝে সাতজন মাইনষে কুরবানি দিয়ে। এর মাঝে ছয়জন মানুষ নামাজি, আর একজন মানুষ বেনামাজি। একজন বেনামাজির হারনে ওই ছয়জন নামাজি আছে দে, ইতারা কুরবান তো নইবো হই। একা হলো না তারিয়া, সেলিম ভাই একা বুঝা, বুঝা, বেনামাজি গরু ওডা। নবী আর ছোড়া, তোরা কি বুজুর্গ হয় নাকি তে? ওরা এই বাইনাকে বাদ দে চাই, ইন অইলদে ইসলামর ব্যাপার। ইন অইলদে ন জানি বাড়াবাড়ি গইল্লে গুনাহ অইবো। তোঁয়ারা দুনোর মাঝে ভুল হন ফাই আছে। ভুল হন তিন না ফাই দে। দেখন না ওডা, ইতে কেন মুরুক্ক? আঁই ভুল ফাই ইতে দূরে সাইগান। নইলে কি কি আঁর তো আজি ডাবা ইতে ফাই দে বলে তিন না। এলা ইতার ফুয়াতি কেনগরি কুরবান গইত্তাম আঁই? তাই তইলে তুই ভুল সাইগান ফাই this আছে চাই। এক নম্বরত অইয়ে দে, বেনামাজির ফুয়াতি কুরবান গইল্লেও কুরবান ন অইবো। সুদির ফুয়াতি গইল্লেও কুরবান ন অইবো। তইলে 3 নম্বরত অইয়ে দে, হান হাডা গরু দি, শিং বাগা গরু দি কুরবান গইল্লেও কুরবান ন অইবো। তইলে 4 নম্বরত অইয়ে দে, তোর গুস্ত ওজন গরিয়রে যদি আঁরা গরু কিনি, তাও কুরবান ন অইবো। এ চাইরগান তো ভুল। তুই তার কি নিসাব পাইয়ে? তুই তিনটা পাইয়ে, কত দোয়া নিসাব দে। 1 নম্বরত ইতার না সুদি ফুয়ারে কুরবান গইল্লে কুরবান ন অইবো। 2 নম্বরর মধ্যে হান হাডা, শিং বাগা, লেং, দঙ্গি লইয়েরে কুরবান গইল্লে কুরবান ন অইবো। 3 নম্বরত গরু ইবা হ কেজি গোস্ত অইবো, এই হিসাব গরি গরু ইবা কিনিলে কুরবানি ন অইবো। বুঝতে পারছো না? তিন না? ওরা, এতল্লা হঅ দে মাইনষে। তার আগে গুড়া রুম ফর গইল্লো, তার আগে তলা আঁধার। ইতে ইয়ার আগেও হইয়ে দে, চেরাকর ফোন চেরাকে ন দেহে। ইয়া ফোন ইতার গান ইতে ন দেহে, ইতে বেনামাজি দে ইয়া না, ইতে খিয়াল ন রাখে। অন্তত আঁর গান বলতে হইয়ে দে, আঁই সুদি দে। আমি না হইছি ওরা, ইতে বেনামাজি দে ইতার গান ইতে ন দেহে। এতল্লা ইতে তিন নাম পাইয়ে দে। আসলে ভালা অই। ইতে সুদি দে, ইতারে বদ্দি হইতে হইতে আঁর গান আই ফরে। আচ্ছা, যক, ফানাইয়া, যেন অইবো, এহন চিন্তা গরি দে, আঁই সুদি। মানে, আঁই যেন অইবো। ইতে বেনামাজি। তুই তো নামাজ দুয়া ফরত তো মানুষ, ঠিক আছে না? আঁই সুদি হইলাম তো না। তুই অইলি তো বেনামাজি। আঁই নামাজ ছাড়লে তো নামাজ ছাড়ি দিম। হ্যাঁ, তইলে আঁই আজিয়াত্তু সুদি ছাড়ি দিয়ুম। তইলে এহন ফাড়াইয়া, তুই যে মসজিদর মাঝে মুয়াজ্জিন লই উঠক বৈঠক করস বুলি হইয়স, ইবার এডে এক্কানা আঁরারে লই যাইছে, আঁরার সলিউশন নান কি অইবো আঁরা বুঝি। বুঝি চাই। নাকি এহন কিয়া গরিবি? আচ্ছা, ঠিক আছে, আঁরা এ বছর কুরবান দিলে কুরবান ন অইবো? ন কই তো, 100% কুরবান অইবো। ওডা ফাড়াইয়া, তুই তারে গাল ফাড়া। তুই না এহন হইয়স তো কুরবান ন অইবো বুলি। এক শর্তে কুরবান অইবো। তোঁয়ারা দুনোজনে যদি আল্লাহর হাছে যদি তওবা গরি ক্ষমা চঅস, কুরবান অইবো। কিন্তু তুই আর সুদি লাগাই ন ফারিবি, সুদ খাই ন ফারিবি। এই, তুই আর নামাজ ন ফরি থাই ন ফারিবি। নামাজ ফরা ফরিবো। তওবার প্রথম শর্ত অইলদে ভুল ইন আর ন গরন। আসলে আঁরার দেশত হাজার হাজার মানুষ এইরকম কুরবানি গরে, এইরকম পরিস্থিতির শিকার। আঁরা অই ন জানতাম, আজিয়া ফাড়াইয়ে দুনিয়াত আইস্যি, ইন আঁরা বুঝিত ফাইজ্যি। তাও ফাড়াইয়া আজিয়া মসইদত নামাজ ফইত্তো যা বুলিতে হুজুরর হাছে কিছু কিছু জানে বিধায় আঁরারে ইয়ান উপদেশ দি ফাইজ্যে। কিন্তু আঁরা ফাড়াইয়ার ধরো বউত সিনিয়র বেডা। হ্যাঁ। কিন্তু ফাড়াইয়ার এদিন আমল আঁরাত্তু নাই। আমল ন থাইবো নে, অইয়ে তো ন নে। কিন্তু মূল কারণ কি? আঁরা মসজিদত ন যাই। তুই সুদি লাগস, আঁই বেনামাজি, ন? ফাড়াইয়া কিন্তু আঁরাত্তু বউত নরমাল। কিন্তু ফাড়াইয়াত্তু যিন আছে আঁরাত্তু নাই। নাই। আঁরা তওবা গইজ্জুম, আজিয়াত্তু যাই, মসজিদত যাই, আঁই ইনশাআল্লাহ ফাঁচ ওয়াক্ত নামাজ আঁই জামাতর সাথে আদায় গরিম। আঁইও আজিয়াত্তু অইতে, ফাড়াইয়াত্তু সাক্ষী আছস, উডা তুইও আছস। আজিয়াত্তুন আঁই সুদ খানও ছাড়ি দি ফেলাইয়ুম, এবং যারা সুদি টিয়া লাগার, তারার লই উডক বৈডক উদ্দা ন গইজ্জুম। আলহামদুলিল্লাহ, হাজার হাজার শুকরিয়া। তোঁয়ারা দুয়া মানুষ আঁর হাছে আইয়রে ভালা ফথত আইস্যো, ভালা অই গিয়ো গই, ইয়ান আল্লাহর হাছে হাজার হাজার শুকরিয়া। আমিন। প্রিয় ভিউয়ার্স, আসসালামু আলাইকুম। আশা করি অনারা বেগ্গুন ভালা আছন। আসলে আঁরা যে মেসেজ এহন সমাজত দিলাম, আঁই হনো বেনামাজি নই, আর ইতো হনো সুদ ন হাই, আর ইতো হনো ফতুয়াবাজ নই। আঁরা বেগ্গিন একই টিমর মানুষ। আঁরা আসলে সমাজর মধ্যে এরকম অহরহ ঘটনা চলের। ইয়ানরে আঁই মানুষরে জানাই দিবল্লা বুলি আঁরা আজিয়া সামান্য অভিনয়র মাধ্যমে অনারার হাছে উপস্থাপন করি। যদি আঁরার জিনিসটা অনারাত্তু ভালা লাগে, লাইক, কমেন্ট গরি আঁরার ফাটাফাটি বিনোদনর পাশে থাকিবান। ধন্যবাদ। আঁরা যেদ্দুর ফাইজ্যি, এদ্দুর অনারারে উপহার দি। ইবা অইয়ে দে আঁরার সেলিম ভাই, ইবা অইয়ে দে জাহাঙ্গীর ভাই। আঁরা নাম দিয়ি দে ওর ফাড়াইয়া। এহন আঁই অইলাম দে, আঁর নাম নবী হোসেন। ভাই, অনারা যতটুকু ফারন আঁরারে like, share, comment গরি যাইবান। যদি আঁরার এই কন্টেন্টটা যদি অনারার যদি ভালা লাগি থাকে, তাইলে অবশ্যই কমেন্টর মাধ্যমে জানাইবান। আসসালামু আলাইকুম।